ސްޕީޑް ލޯންޗެއްގަ މާލެން ފުރާގެން މިރަށަށް އައުމަށް ހޭދަވަނީ 35، 40އަކަށް މިނެޓު. ސްޕީޑް ލޯންޗުގަ މާލެއާ މިރަށާ ދެމެދު ކޮންމެ ދުވަހަކު ތިން ދަތުރު ކުރޭ. ކޮޅަކަށް ނަގަނީ 200 ރުފިޔާ. 400 ރުފިޔާއިން ދަތުރެއްގެ ހަރަދު ނިންމާލެވޭނެ. މާލެ ކައިރިން އަތޮޅުތެރޭގެ ރަށެއްކަމުގެ އިހުސާސް އެންމެ ބޮޑަށް ކުރެވޭ އެއްރަށަކީ މިރަށް. މިއީ ކާފަތޮޅު ގުރައިދޫ. މިއީ ފަތުރުވެރި ރަށެއް. 23 ގެސްޓް ހައުސް މިވަގުތު ރަޖިސްޓްރީކޮށްގެން ހިނގާ. ފަތުރުވެރިކަމުގެ ނަފާ ހޯދަމުން ކުރިއަރަމުން އަންނަ ރަށެއް. މި ހުރިހާ ކަންތައްތަކެއްގެ ތެރެއިން ވެސް ކައުންސިލް މެމްބަރު ފާހަގަކުރައްވަނީ ގުރައިދޫ ރައްޔިތުންގެ މެހްމާންދާރީ. ރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް އުޅެން ފަސޭހަ ރަށެއްގެ ގޮތުގަ ރަށަށް ޒިޔާރަތްކުރާ މީހުން ފާހަގަކުރޭ. މިރަށަށް ޒިޔާރަތްކުރާ މީހުންނަށް މިރަށް އެންމެ ބޮޑަށް ހާއްސަވާ އެއްކަމަކީ، މިރަށުގަ ބީރައްޓެހިކަން ފީލް ނުވާ އެންމެ ބޮޑު. މިރަށަށް އަންނަ އެންމެންނަކީ ވެސް މިރަށު މީހުންނާ ވަރަށް ގުޅުން ބަދަހިވެގެން، މިރަށު މީހުން ވަރަށް އެމީހުން ކުރާ ކަންތައްތަކީ ކޮބާތޯ ނުބަލާ، އެމީހުންނަށް އޮންނަ މި ފަސޭހަ މާހައުލް ދީގެން މިރަށު މީހުން އުޅުން. އެއީ އެންމެ ބޮޑަށް މިރަށު މީހުން، މިރަށަށް އަންނަ، މިރަށަށް ޒިޔާރަތްކުރާ މީހުން ބަލާގަންނަ ކަންތައް. ދެވަނަ ކަމަކީ މިރަށަކީ ރާއްޖެ ވަންތަކަން ނުގެއްލި އޮންނަ މާލެ ކައިރި އޮންނަ ރަށެއްކަން ފާހަގަކުރެވޭތީ. ގުރައިދޫއަކީ 2000އެއްހާ މީހުންގެ އާބާދީއެއް އޮތް ރަށެއް. މީގެ ތެރެއިން ބިދޭސީން ވެސް ހިމެނޭ ގޮތަށް ރަށުގަ ދިރިއުޅެނީ 1400އެއްހާ މީހުން. ގުރައިދޫއާ ވަރަށް ކައިރީގަ ދެ ރިސޯޓު އޮވޭ. ދެ ރިސޯޓުގަ ހުރި ވަޒީފާގެ ފުރުސަތުތަކާ، ރަށުގެ ގެސްޓް ހައުސްތަކުގަ ހުރި ފުރުސަތުތަކާ، ގުރައިދޫގަ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންގެ މަރުކަޒު ހުރުމާއެކު، ވަޒީފާގެ ފުރުސަތު ރަށުގެ ރައްޔިތުންނަށް ވަރަށް ފަހި. ވަޒީފާ ބޭނުންވެ، ވަޒީފާ ނެތި ތިބެންޖެހޭ މީހުންގެ އަދަދު ވަރަށް ދަށް. މި ހުރިހާ ކަންކަމާއެކު، މާލޭގެ ހަލަބޮލި މާހައުލުން ނިކުތުމަށް ޒިޔާރަތްކޮށްލަން އެންމެ ރަނގަޅު އެއްރަށަކަށް ކާފް ގުރައިދޫ ވެދޭ.